హాయ్ అండి. మా ఇంట్లో ఇవాళ నేను ఉల్లిగారెలు, అందులోనూ అల్లం కూడా వేశాను. ఎందుకంటే మనకున్న పైత్యం తగ్గాలి కదా, అలాగే ఇంట్లో అందరికీ కూడా తగ్గాలని కోరుకుంటూ ఈవేళ నేను అల్లం గారెలు అయితే వేశాను. అల్లం కొంచెం ఎక్కువగానే వేశానండి. టేస్ట్ అద్భుతంగా ఉంటుంది. అందులో మన ఇంట్లో వంట కదండి, టేస్ట్ ఇంక చెప్పక్కర్లేదు. ఇంకోటి ఏంటంటే, ఎప్పుడు ఇడ్లీ, ఉప్మా, పెసరట్టు, ఉప్పుడు పిండి, పిండి పులిహార ఇవన్నీ కామనే కదా. అందుకని ఈవేళ మా ఇంట్లో వేడివేడిగా ఇది తినాలనిపించింది. వేడివేడిగా గారెలు అయితే వేసుకున్నానండి.